ఓం శ్రీ సాయిరామ్. ప్రేక్షక శ్రోతలందరికీ సాదరమైన స్వాగతం. ఈనాటి వేదం శిక్షణా తరగతిలోని మనం శిక్షావల్లిలోని రెండవ భాగాన్ని నేర్చుకుందాం. నేర్చుకునే ముందు గణపతి ప్రార్థనతో కార్యక్రమాన్ని ప్రారంభిద్దాం. गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतो गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ఓం. నేను ఒకసారి చెప్తాను, మీరు రెండుసార్లు దాన్ని తిరిగి చెప్పండి. యశ్ఛందసాం వృషభో యశ్ఛందసాం వృషభో యశ్ఛందసాం వృషభో విశ్వరూపః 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 యశ్ఛందసాం వృషభో విశ్వరూపః యశ్ఛందసాం వృషభో విశ్వరూపః యశ్ఛందసాం వృషభో విశ్వరూపః ఛందోభ్యోద్యమృతాత్ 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 సంబభూవ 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 ఛందోభ్యోద్యమృతాత్ సంబభూవ ఛందోభ్యోద్యమృతాత్ సంబభూవ ఛందోభ్యోద్యమృతాత్ సంబభూవ సమేంద్రో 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 మేధయా స్పృణోతు మేధయా స్పృణోతు మేధయా స్పృణోతు సమేంద్రో మేధయా స్పృణోతు సమేంద్రో మేధయా స్పృణోతు సమేంద్రో మేధయా స్పృణోతు అమృతస్య దేవధారణో భూయాసం అమృతస్య దేవధారణో భూయాసం అమృతస్య దేవధారణో భూయాసం శరీరం మే విచర్షణం శరీరం మే విచర్షణం శరీరం మే విచర్షణం జిహ్వా మే మధుమత్తమా జిహ్వా మే మధుమత్తమా జిహ్వా మే మధుమత్తమా కర్ణాభ్యాం భూరివిశ్రువం కర్ణాభ్యాం భూరివిశ్రువం కర్ణాభ్యాం భూరివిశ్రువం బ్రహ్మణః కోశోసి బ్రహ్మణః కోశోసి బ్రహ్మణః కోశోసి మేధయా పిహితః మేధయా పిహితః మేధయా పిహితః బ్రహ్మణః కోశోసి మేధయా పిహితః బ్రహ్మణః కోశోసి మేధయా పిహితః బ్రహ్మణః కోశోసి మేధయా పిహితః శ్రుతం మే గోపాయ శ్రుతం మే గోపాయ శ్రుతం మే గోపాయ ఆవహంతి వితన్వానా ఆవహంతి వితన్వానా ఆవహంతి వితన్వానా. ఈ పారాగ్రాఫ్ని మనం మొత్తం కలిపి ఒకసారి చెప్పుకుందాం. శృతిని కొద్దిగా పెంచుకుందాం. ఓం. यश्छन्दसां वृषभो विश्वरूपः छन्दोभ्योऽद्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवं ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय आवहन्ति वितन्वाना कुर्वाणा चीरमात्मनः कुर्वाणा चीरमात्मनः कुर्वाणा चीरमात्मनः वासागुंसि मम गावश्च वासागुंसि मम गावश्च वासागुंसि मम गावश्च अन्नपाने च सर्वदा अन्नपाने च सर्वदा अन्नपाने च सर्वदा ततो मे श्रियमावह ततो मे श्रियमावह ततो मे श्रियमावह लोमशां पशुभिः सह स्वाहा लोमशां पशुभिः सह स्वाहा लोमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा కుర్వాణ చీరమాత్మనః అక్కడి నుంచి ఇక్కడ వరకు మనం ఒకసారి కలిపి చెప్పుకుందాం. కుర్వాణా చీరమాత్మనః వాసాగుంసి మమ గావశ్చ అన్నపానే చ సర్వదా తతో మే శ్రియమావహ లోమశాం పశుభిः సహ స్వాహా ఆమాయంతు బ్రహ్మచారిణः స్వాహా విమాయంతు బ్రహ్మచారిణः స్వాహా ప్రమాయంతు బ్రహ్మచారిణः స్వాహా దమాయంతు బ్రహ్మచారిణः స్వాహా శమాయంతు బ్రహ్మచారిణः స్వాహా యశోజనే సాని స్వాహా యశోజనే సాని స్వాహా యశోజనే సాని స్వాహా శ్రేయాన్ వస్యసో సాని స్వాహా శ్రేయాన్ వస్యసో సాని స్వాహా श्रेयान् वस्यसो सानि स्वाहा तन्त्वा भगप्रविशानि स्वाहा तन्त्वा भगप्रविशानि स्वाहा तन्त्वा भगप्रविशानि स्वाहा समाभगप्रविशानि प्रविश स्वाहा। समाभग प्रविश स्वाहा। समाभग प्रविश स्वाहा। तस्मिन् सहस्रशाखे। तस्मिन् सहस्रशाखे। तस्मिन् सहस्रशाखे। निभगाहुं त्वयि मृजे स्वाहा। निभगाहुं त्वयि मृजे स्वाहा। निभगाहुं त्वयि मृजे स्वाहा। यथापः प्रवतायन्ति। यथापः प्रवतायन्ति। यथापः प्रवतायन्ति। यथा मासा अहर्जरम्। यथा मासा अहर्जरम्। यथा मासा अहर्जरम्। एवं मां ब्रह्मचारिणः। एवं मां ब्रह्मचारिणः। एवं मां ब्रह्मचारिणः। धातरायन्तु सर्वतः स्वाहा। धातरायन्तु सर्वतः स्वाहा। धातरायन्तु सर्वतः स्वाहा। प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व। प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व। प्रतिवेशोऽसि प्रमाभाहि ప్రమాపద్యస్వ. మనం యశోజనేసా నిస్వాహ అక్కడి నుంచి ఒకసారి కలిపి చెప్పుకుందాం. యశోజనేసా నిస్వాహ శ్రేయాన్వస్య సోసా నిస్వాహ తన్త్వా భగ ప్రవిశా నిస్వాహ సమాభగ ప్రవిశ స్వాహ తస్మిన్ సహస్రశాఖే నిభగాహం త్వయి మృజే స్వాహా యథాపః ప్రవతాయంతి యథా మాసా అహర్జరం ఏవం మాం బ్రహ్మచారిణః ధాతరాయంతు సర్వతః స్వాహా ప్రతివేశోసి ప్రమాభాహి ప్రమాపద్యస్వ. భూర్భువస్సువరితి వా భూర్భువస్సువరితి వా భూర్భువస్సువరితి వా ఏతాస్తిస్రో వ్యాహృతయః ఏతాస్తిస్రో వ్యాహృతయః ఏతాస్తిస్రో వ్యాహృతయః. భూర్భువస్సువరితి వా ఏతాస్తిస్రో వ్యాహృతయః భూర్భువస్సువరితి వా ఏతాస్తిస్రో వ్యాహృతయః భూర్భువస్సువరితి వా ఏతాస్తిస్రో వ్యాహృతయః. తాసాముహస్మైతాం చతుర్థీం తాసాముహస్మైతాం చతుర్థీం తాసాముహస్మైతాం చతుర్థీం మాహాచమస్యః ప్రవేదయతే మాహాచమస్యః ప్రవేదయతే మాహాచమస్యః ప్రవేదయతే. మహ ఇతి మహ ఇతి మహ ఇతి తద్బ్రహ్మ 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 స ఆత్మా స ఆత్మా స ఆత్మా అంగాన్యన్యా దేవతాః అంగాన్యన్యా దేవతాః అంగాన్యన్యా దేవతాః. భూరితి వా అయం లోకః భూరితి వా అయం లోకః భూరితి వా అయం లోకః. భువ ఇత్యంతరిక్షం భువ ఇత్యంతరిక్షం భువ ఇత్యంతరిక్షం. సువరిత్యంతరిక్షం. सुवरित्यसौ लोकः। सुवरित्यसौ लोकः। सुवरित्यसौ लोकः. మనం ఈ పారాగ్రాఫ్ భూర్భువస్సువరితివ అక్కడి నుంచి ఇక్కడ వరకు ఒకసారి పూర్తిగా కలిపి చెప్పుకుందాం. భూర్భువస్సువరితి వా ఏతాస్తిస్రో వ్యాహృతయః తాసాముహస్మైతాం చతుర్థీం మాహాచమస్యః ప్రవేదయతే మహ ఇతి తద్బ్రహ్మా స ఆత్మా అంగాన్యన్యా దేవతాః భూరితి వా అయం లోకః భువ ఇత్యంతరిక్షం సువరిత్యసౌ లోకః. మహ ఇత్యాదిత్యః. మహ ఇత్యాదిత్యః. మహ ఇత్యాదిత్యః. ఆదిత్యేన వావ సర్వే లోకా మహీయంతే. ఆదిత్యేన వావ సర్వే లోకా మహీయంతే. ఆదిత్యేన వావ సర్వే లోకా మహీయంతే. భూరితి వా అగ్నిః. భూరితి వా అగ్నిః. భూరితి వా అగ్నిః. భువ ఇతి వాయుః. భువ ఇతి వాయుః. భువ ఇతి వాయుః. సువరిత్యాదిత్యః. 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 మహ ఇతి చంద్రమాః. మహ ఇతి చంద్రమాః. మహ ఇతి చంద్రమాః. చంద్రమసా వావ సర్వాణి జ్యోతిగుంసి మహీయంతే. చంద్రమసా వావ సర్వాణి జ్యోతిగుంసి మహీయంతే. చంద్రమసా వావ సర్వాణి జ్యోతిగుంసి మహీయంతే. భూరితి వార్చః. భూరితి వార్చః. భూరితి వార్చః. భువ ఇతి సామాని. భువ ఇతి సామాని. భువ ఇతి సామాని. సువరితి యజోగుంషి. సువరితి యజోగుంషి. సువరితి యజోగుంషి. ఈ పారాగ్రాఫ్ మహా ఇత్యాదిత్యః అక్కడి నుంచి ఇక్కడ వరకు ఒకసారి మనం కలిపి చెప్పుకుందాం. మహా ఇత్యాదిత్యః ఆదిత్యేన వావ సర్వే లోకా మహీయంతే. భూరితి వా అగ్నిః భువ ఇతి వాయుః సువరిత్యాదిత్యః మహ ఇతి చంద్రమాః చంద్రమసా వావ సర్వాణి జ్యోతిగుంసి మహీయంతే. భూరితి వారుచః భువ ఇతి సామాని సువరితి యజుగుంషి. మహ ఇతి బ్రహ్మా. మహ ఇతి బ్రహ్మా. మహ ఇతి బ్రహ్మా. బ్రహ్మణా వావ సర్వే వేద మహీయంతే. బ్రహ్మణా వావ సర్వే వేదా మహీయంతే. బ్రహ్మణా వావ సర్వే వేదా మహీయంతే. భూరితి why ప్రాణః. భూరితి why ప్రాణః. భూరితి why ప్రాణః. భువ ఇత్యపానః. భువ ఇత్యపానః. భువ ఇత్యపానః. సువరితి వ్యానః. సువరితి వ్యానః. సువరితి వ్యానః. మహ ఇత్యన్నం. మహ ఇత్యన్నం. మహ ఇత్యన్నం. అన్నేన వావ సర్వే ప్రాణా మహీయంతే. అన్నేన వావ సర్వే ప్రాణా మహీయంతే. अन्नेन वाव सर्वे प्राणा महीयन्ते। तावा एताश्चतस्रश्चतुर्धा। तावा एताश्चतस्रश्चतुर्धा। तावा एताश्चतस्रश्चतुर्धा। चतस्रश्चतस्रो व्याहृतयः। चतस्रश्चतस्रो व्याहृतयः। चतस्रश्चतस्रो व्याहृतयः। तायो वेद। तायो वेद। तायो वेद। स वेद ब्रह्मा। स वेद ब्रह्मा। स वेद ब्रह्मा। सर्वेऽस्मै देवा बलिमावहन्ति। सर्वेऽस्मै देवा बलिमावहन्ति। सर्वेऽस्मै దేవా బలిమావహంతి. మహ ఇతి బ్రహ్మ అక్కడి నుంచి ఇక్కడ వరకు ఈ పారాగ్రాఫ్ మొత్తం చెప్పుకుందాం. మహ ఇతి బ్రహ్మ బ్రహ్మణా వావ సర్వే వేదా మహీయంతే. భూరితి why ప్రాణః భువ ఇత్యపానః సువరితి వ్యానః మహ ఇత్యన్నం. अन्नेन वाव सर्वे प्राणा महीयन्ते. तावा एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः. तायो वेद स वेद ब्रह्मा. सर्वेऽस्मै देवा బలిమావహంతి. శిక్షావళిలోని రెండవ భాగాన్ని ఈనాడు మనం ముగించుకునే ముందు యశ్ఛందసాం వృషభో అక్కడి నుంచి ఇక్కడి వరకు మనం ఒకసారి పూర్తిగా చెప్పుకుందాం. తర్వాత క్షమాప్రార్థనా మంత్రం చెప్పుకుని ఈ శిక్షావళిలోని రెండవ భాగాన్ని ముగిద్దాం. ఓం యశ్ఛందసాం వృషభో విశ్వరూపః ఛందోభ్యోऽధ్యమృతాత్ సంబభూవ సಮೇಂದ್ರೋ మేధయా స్పృణోతు అమృతస్య దేవధారణో భూయాసం శరీరం మే విచర్షణం జిహ్వా మే మధుమత్తమా కర్ణాభ్యాం భూరి విశ్రువం బ్రహ్మణః కోశోసి మేధయా పిహితః శ్రుతం మే గోపాయ ఆవహంతి వితన్వానా కుర్వాణా చీరమాత్మనః వాసాగుంసి మమ గావశ్చ అన్నపానే చ సర్వదా తతో మే శ్రియమావహ లోమశాం పశుభిः సహ స్వాహా. ఆమాయంతు బ్రహ్మచారిణः స్వాహా. విమాయంతు బ్రహ్మచారిణः స్వాహా. ప్రమాయంతు బ్రహ్మచారిణः స్వాహా. దమాయంతు బ్రహ్మచారిణः స్వాహా. శమాయంతు బ్రహ్మచారిణः స్వాహా. యశోజనే సా నిస్వాహా. శ్రేయాన్వస్య సోసా నిస్వాహా. తంత్వా భగ ప్రవిశా నిస్వాహా. సమాభగ ప్రవిశ స్వాహా. తస్మిన్ సహస్రశాఖే నిభగాహం త్వయి మృజే స్వాహా. యథా పః ప్రవతాయంతి యథా మాసా అహర్జరం ఏవం మాం బ్రహ్మచారిణః ధాతరాయంతు సర్వతః స్వాహా. ప్రతివేశోసి ప్రమాభాహి ప్రమాపద్యస్వ. భూర్భువస్సువరితి వా ఏతాస్తిస్రో వ్యాహృతయః. तासामुहस्मैतां चतुर्थीं माहाचमस्यः प्रवेदयते मह इति तद्ब्रह्मा स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुवरित्यन्तरिक्षं सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते भूरिति वार्चः भुव इति सामानि सुवरिति यजुगुंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः तायो वेद स वेद ब्रह्मा सर्वे स्मै देवा बलिमावहन्ति। ॐ शान्ति शान्ति शान्तिः। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर। हरिः ॐ तत्सत् श्री साईश्वरार्पणमस्तु। ॐ शान्ति शान्ति शान्तिः।